মেসি দেবের একটা নতুন গান নিয়ে আপনারা গানটা শুনুন, তো দেখুন, আপনারা ভাবুন, ভেবে কেমন লাগে বলবেন, ঠিক আছে? अभी मजा आएगा ना भिड़ो। আজকে এই খুশির দিনে আমারই আগমনে ধন্য হলে এ ভূমি যে সরি माय मिस्टेक। ये मुंह से सुपारी निकाल के बात कर रहे बाबा। इसके मुंह में पैदाशी सुपारी है, ये तोतला है। আজকে এই খুশির দিনে তোমারই আগমনে ধন্য হলো এ ভূমি যে তুমি দেব তুমি দাতা বিপদে তুমি তাতা ভাগ্য বিধাতা তুমি যে আনন্দে নাচে মন আনন্দে গায় মন স্বপ্ন যে সাজে দু চোখে আজ প্রাণে উচ্ছ্বাসে নাচে মন উল্লাসে নাচে মন উল্লাসে ভাগ্য বিধাতা তুমি যে ये गान फट गया। कैसे कैसे लोग रहते हैं यार यहाँ पर। साला तुमको पागल कुत्ते का गाड़ी उठा के ले जाएगा, बता रहे हैं हम। यही नहीं, अभी और सुनिए। তারপরে কি ছিল? ভুলে গেছি বন্ধ गजब बेइज्जती है। और अगर तुम लोग नए हो तो सब्सक्राइब करो, वो जो लाल वाला बटन है उस पर फूट फेंक के मारो या फिर मोमबत्ती, मुझे नहीं पता, बस क्लिक हो जाना।